మరొకసారి తిరుపతి గ్రిల్స్ మీ ముందరకైతే వచ్చేసాడు. ఇవాళ మమ్మల్ని పుత్తూరు మండలంలో ఉన్న దట్టమైన అడవుల్లో మమ్మల్ని అయితే వదిలేశారు. మేము ఇక్కడే తలకాయ కూర బోటి వండుకొని తిన్నాం. సో అవి ఇక్కడికి ఎలా వచ్చాయంటారా? మేము వస్తూ మటన్ కొట్టు మసాలా అన్న దగ్గర కుట్టించుకొని వచ్చాం. ఇక్కడ ఉన్న జలపాతాలు చూస్తుంటే నాకు జలపాతం సాంగ్ గుర్తుకొస్తుంది, కానీ క్లైమాక్స్ని గుర్తుకొచ్చి పాడాలనిపించట్లేదు. నమస్తే గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఇవాళ మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందరకైతే వచ్చేసాము. ఇవాళ మేము ఎక్కడికి వెళ్ళబోతున్నాం అంటే ఒక వాటర్ ఫాల్స్కి వెళ్ళబోతున్నాం. యాక్చువల్గా మన ఛానల్లో స్టార్టింగ్లోనే ఒక వాటర్ ఫాల్ వీడియో అయితే చేసామన్నమాట. సో అదేంటంటే మనకి తిరుపతి నుంచి 12 కిలోమీటర్స్ డిస్టెన్స్లో. సో ఎవరైనా త్వరగా వెళ్ళి అక్కడ టైం స్పెండ్ చేసి త్వరగా ఇంటికి వచ్చేయాలనుకుంటారు చూడండి, వాళ్ళకైతే అది ఉపయోగపడుతుంది. ఇవాళ మేము ఎక్కడికి వెళ్ళబోతున్నాం అంటే తిరుపతి నుంచి 40 కిలోమీటర్స్లో మూల కోన అనే వాటర్ ఫాల్స్ ఉంది, అక్కడికి వెళ్ళబోతున్నాం అనమాట. సో ఎవరికైనా జర్నీ చేసి వాటర్ ఫాల్స్ ఎంజాయ్ చేసుకుని మళ్ళీ జర్నీ చేసి రిటర్న్ రావాలనుకుంటారు చూడండి, వాళ్ళకైతే ఈ వీడియో ఉపయోగపడుతుంది. అటని చెప్పి వాళ్ళు చూడకుండా ఉండకండి, అందరూ చూడండి. సో ఇప్పుడైతే మేము తిరుపతి నుంచి పుత్తూరుకు వెళ్ళే హైవేలో ఉన్నాం అనమాట. మీకు దారి మొత్తం చూపించి బోర్ కొట్టించాను. ఎక్కడెక్కడైతే ఇంపార్టెంట్ టర్నింగ్స్ వస్తాయి అవన్నీ చూపిస్తాను అనమాట. సో మనం కార్లోకి వెళ్ళిపోతాం రండి. ముందుగా మన ఛానల్కి ఎవరైనా కొత్తగా వచ్చింటే సబ్స్క్రైబ్ చేసుకోండి, వీడియోని చివరి దాకా చూడండి. సో యాక్చువల్గా మేము ఏంటంటే గూగుల్ మ్యాప్స్ లింక్ని పట్టుకొని మేము ఇక్కడ దాకా అయితే వచ్చేసామన్నమాట. సో ఈ దారినే వెళ్ళాలి మనము, కానీ ఏంటంటే అక్కడ వాటర్ ఉన్నాయి చూడండి. సో వాటర్ ఫుల్ నిండిపోయిందనమాట. సో అందువల్ల మేమేం చేసాం, అక్కడ దాకా వెళ్ళాం, కానీ లోతు ఎక్కువ ఉందనేమో అనుకొని మేము రిటర్న్ వెళ్ళి వేరే దారిలో వెళ్దామని ట్రై చేసాం. కానీ అక్కడ అడిగితే ఇంకా వేరే దారి ఏది లేదంట, ఇది ఒక్కటే ఉందంట. సో మేము ఫస్ట్ అక్కడ లోతు ఎక్కువ ఉందా తక్కువ ఉందా చూసి, ఒకవేళ ఎక్కువ ఉంటే కార్లో వెళ్ళలేం, తక్కువ ఉంటే వెళ్ళిపోతాం, ఎక్కువ ఉంటే ఒకవేళ బై వాక్ వెళ్దామని ప్లాన్ చేస్తాం అనమాట. సో అక్కడికి వెళ్దాం రండి. సో యాక్చువల్గా ఏంటంటే మేము అక్కడి నుంచి చూసినప్పుడు అయితే మాకు అసలు రోడ్ ఏం కనపడలేదు, మొత్తం బ్లాక్ అయిపోయినట్టు అనిపించిందంట, వాటర్ నిండిపోయి. సో ఇక్కడికి వచ్చి చూస్తే ఇదేం లేదనమాట. సో ఇంతకుముందే మీరు చూసింటారు కదా, ఇప్పుడు బండ్లు వెళ్ళినాయి చూడండి. సో బండ్లుగా మునగలేదంటే టైరే సరిగ్గా మునగలేదు, బండి టైరే. సో మేము ఈజీగా వెళ్ళిపోవచ్చు అనమాట కార్లో. సో ఇక్కడ నుంచి మాకు రోడ్డు కనపడుతుంది చూడండి అవతలకి. మాకు ఏంటంటే అక్కడ నుంచి కనపడలేదు, సో అందువల్ల ఒక బ్యాక్ స్టెప్ వేసాం మేము. సో ఇంకా ఆగేది లేదనమాట, వెళ్ళిపోతాం ఇంకా, ఎందుకంటే మాకు రోడ్ విజిబుల్ ఉంది కాబట్టి. ఇంకా ఆల్మోస్ట్ వచ్చేసాం, ఇంకొక 1 కిలోమీటరే. సో వెళ్ళి ఎలా ఉంది ఏంటి అన్నీ మొత్తం చూసేయాలి. సో మేమైతే మొత్తానికి రీచ్ అయిపోయామన్నమాట. వెహికల్స్ అయితే ఆ వెనకాల ఉన్నాయి చూడండి, అక్కడ పార్క్ చేసేయాలన్నమాట. ఇంకా అక్కడి నుంచి బై వాక్ వెళ్ళాలి. ఇవాళ నాతో ఏంటంటే నేను, మా అన్న అండ్ రెడ్ అన్న అండ్ కొత్తగా మాతో వచ్చాడనమాట ఇవాళ శ్రీహర్ కిరణ్ అన్న. సో ఇవాళ మేము 4 వెళ్ళబోతున్నాం. ఒక స్మాల్ ఫోటోషూట్ చేసాం ఇంతకుముందే, అండ్ ఇంకా వెళ్ళాలి కదా, టైం అయిపోతుందని చెప్పి వెళ్ళిపోతున్నాం. సో ఇక్కడ చూడండి కోతులు కూడా ఉన్నాయి. సో అదనమాట ఇక్కడ కోతులు కూడా ఉన్నాయి, అండ్ అక్కడ గుడి కూడా ఉంటుందన్నమాట మనకి స్టార్టింగ్లోనే. సో చూసారా వాళ్ళ ఎంజాయ్మెంట్ అరుపులన్నీ వినపడుతూ ఉన్నాయి మనకి, ఎక్కడికి మీకు వినపడకపోవచ్చేమో. సో చూడండి వాళ్ళు అంత ఎంజాయ్ చేస్తున్నారు వాళ్ళు. సో ఇక్కడ మనకి నేచర్ అయితే కన్నా చాలా చాలా ఫ్రెష్గా ఉంది, ఎందుకంటే నిన్నే వాన పడింది. సో అందువల్ల మనకు మొత్తం గ్రీన్గా ఫ్రెష్గా కనపడుతుంది అనమాట. సో మేము లోపలికి వెళ్తుండగానే మాకు లెఫ్ట్ సైడ్ సో ఈ ఫ్లో అయితే కనపడింది మాకు. సో అక్కడి నుంచి వచ్చే నీళ్ళు ఇక్కడ వెళ్తున్నాయి అనమాట. లోపల చిన్న చిన్న చేపలు కూడా ఉన్నాయి. సో వాటర్ కూడా చూడండి చాలా చాలా క్లీన్గా ఉంది అనమాట. వాటర్ కూడా మనకు లోపల ఏమేమి స్టోన్స్ ఉన్నాయి కూడా కనపడుతుంది, అంత క్లీన్గా ఉంది. సో ఏంటంటే ఇప్పుడు ఆ పక్క వెళ్తుంది చూడండి ఫ్లో. వాటర్ ఎక్కువ ఉంటే అంటే రెయిన్స్ ఎక్కువ పడితే వాటర్ ఎక్కువ వస్తే ఈ పక్క నుంచి కూడా వెళ్ళేది, ఎందుకంటే ఇక్కడ చూస్తే మనకు అన్ని రాళ్ళుగానే ఉన్నాయి ఇక్కడంతా. సో ఇప్పుడు రెయిన్స్ అంతగా లేవు కాబట్టి వాటర్ తక్కువ ఉండడం వల్ల ఆ పక్క మాత్రం వెళ్ళిపోతుంది. అండ్ ఇక్కడ కొన్ని నీళ్ళు నిలిచిపోయి ఇక్కడ పాచి పట్టేసింది అనమాట. సో ఇంకోటి ఏంటంటే ఇక్కడ మనకి కోతులు చాలా ఎక్కువ ఉన్నాయి. అండ్ ఇది ఏంటంటే మనకి ఆల్మోస్ట్ ఈ పక్కకు వచ్చేసాం కాబట్టి మనకి తమిళనాడు ఆంధ్ర అన్నట్టు. సో కొంతమంది తమిళ వాళ్ళు వస్తున్నారు, ఆంధ్ర వాళ్ళు వస్తున్నారు, కానీ మేజర్గా మేము చూసింది అయితే తమిళ వాళ్ళు ఇక్కడ ఎక్కువ ఉన్నారు, వాళ్ళ బైక్స్ ఎక్కువ ఉన్నాయి అనమాట.
సో మీరు చూసారు కదా, వాళ్ళైతే ట్యూబ్లు ఎత్తుకొని పోతున్నారు, ఎందుకంటే వాళ్ళకి ఈత రాకపోవచ్చేమో. సో వాళ్ళు ట్యూబ్లు ఎత్తుకొని పోతున్నారు. అదే నేను అనుకోండి, నేనైతే గది ఎత్తకండి, సముద్రంలో వదిలినా కూడా ఒడ్డుకు కొట్టుకొచ్చేయగలను. సో ఆ కెపాసిటీ ఉంది మనలో. సో కానీ ఈరోజు అయితే నేనేం తడవట్లేదు అనమాట, మేము మా టీం. ఎందుకంటే మేము ఓన్లీ ఈ క్లోత్స్తోనే వచ్చాము, ఎక్స్ట్రా తెచ్చుకోలేదు క్లోత్స్. సో అందువల్ల తడవట్లేదు. అందులో కూడా ఈరోజు నేను వ్యాక్సిన్ వేసుకున్నాను అనమాట. సో ఈరోజు తడవకూడదు, అందువల్ల నేనైతే తడవలేదు. సో అది ఇంకా వెళ్ళిపోదాం రండి. సో చూసారు, నేను ఇంతకుముందే చెప్పాను కదా ఫోటోషూట్స్ ఎక్కువ చేస్తాను. సో ఇప్పుడు చూడండి అన్న మళ్ళీ ఇంకో ఫోటోషూట్ చేయట్. సో సో ఇప్పటికే 3 ఫోటోషూట్స్ అయినాయి ఇక్కడ, అక్కడి నుంచి ఇక్కడికి వచ్చేకే. సో ఇంక మొత్తానికి ఎన్ని చేస్తామైతే తెలియదు. సో చూద్దాం, ఇంక రండి వెళ్దాం. సో ఇక్కడ ఏంటంటే మనకి మీరు ఎప్పుడైనా తలకోనకి వెళ్ళినప్పుడు అబ్జర్వ్ చేసినట్లయితే, మనము పైకి వాటర్ ఫాల్స్ కంటే వెళ్ళక ముందే కిందనే మనకి ఒక వాటర్ స్టోరేజ్ లాగా ఉంటుంది చూడండి. సో అలాగే ఇక్కడ కూడా ఒకటి ఉందన్నమాట. సో యాక్చువల్గా ఏంటంటే నేను చెప్పాను చూడండి గుడి అని, ఇది అనుకున్నాను గుడి, కానీ ఇక్కడ ఏంటంటే వెంకటేశ్వర స్వామి విగ్రహం ఉందంట లోపల. అక్కడ వచ్చేసి పార్వతీ సంగమేశ్వర ఆలయం అంట, ఆ చిన్నగా ఉండేది. సో అండ్ అది మామూలుగా కోనేరులాగా పెట్టింటారు, కానీ ఇప్పుడు అక్కడ ఏంటంటే మనము ఎంజాయ్ చేస్తున్నాం, ఆడుకుంటున్నాం అనమాట. సో వాటర్ ఫాల్స్కి అయితే మనం ఇలాగే నేరుగా వెళ్ళాలి. సో ఇంతకుముందు వాళ్ళు వెళ్ళారు చూడండి వరుసగా లైన్లో క్యూలో. సో అలాగే మనం కూడా ఇట్లే వెళ్ళాలి. సో ఇంకా మీకు అక్కడ వాటర్ ఫాల్స్ దగ్గర కలుస్తాను. సో ఇదేంటంటే మనకి నిజంగానే ఒక అడ్వెంచర్ లాగా ఉందన్నమాట. ఇక్కడ రావడం కాదు, ఇక్కడ ఒక అడ్వెంచర్, మనకి వేలో కూడా ఒక అడ్వెంచర్ ఉందన్నమాట. ఎందుకంటే అన్ని గుంతలు మెట్లు అట్లా ఉన్నాయి, రోడ్డు సరిగ్గా లేదు, అదొక అడ్వెంచర్. అండ్ ఇక్కడికి రావడం, ఇక్కడి నుంచి పోవడం ఇంకొక అడ్వెంచర్ లాగా ఉంది. సో మన తిరుపతి వాళ్ళకైతే ఇంకొక వీకెండ్ స్పాట్ అయితే దొరికేసింది, మంచి వీకెండ్ స్పాట్ అనమాట. సో ఎవరన్నా ట్రావెల్ చేసి ఏదైనా స్పాట్కి వెళ్ళి అక్కడ టైం స్పెండ్ చేసి మళ్ళీ రిటర్న్, అంటే ట్రావెల్ ఇష్టపడే వాళ్ళకైతే ఇది మనకి తిరుపతి నుంచి ఒక 40 కిలోమీటర్స్ కాబట్టి 1 అవరే. సో మీకు కన్వీనియంట్గా ఉంటుంది. అండ్ మీరు ఎంజాయ్ చేయాలనుకున్న ప్లేస్ కూడా చాలా బాగుంది ఇక్కడ. సో మామూలుగా ఏంటంటే ఎవరైనా రైడర్స్ ఉంటారు చూడండి, అడ్వెంచరస్ రైడర్స్, లదాఖ్ వెళ్ళే వాళ్ళు. సో వాళ్ళకంతా మామూలుగా ఏం చెప్తారంటే ఫస్ట్ వాటర్ క్రాస్, ఫస్ట్ బ్రిడ్జ్, ఫస్ట్ రైల్వే గేట్, ఫస్ట్ టోల్ గేట్ అంటారు చూడండి. సో అలాగే మాకైతే ఫస్ట్ వాటర్ ఫాల్ అనమాట ఇది. సో మినీ వాటర్ ఫాల్ లాగా మాకైతే ఫస్ట్ వాటర్ ఫాల్ వచ్చేసింది. సో మెయిన్ థింగ్ ఏంటంటే వాటర్ కూడా చాలా ప్యూర్గా ఉంది. అందులో నేను వాటర్ పడడం వల్ల చల్లగా ఉంది వాటర్. మొత్తం రాళ్ళు గుట్లే, ఇక్కడ ట్రెక్కింగ్ లాగే ఉందన్నమాట, ఒక మినీ ట్రెక్కింగ్ లాగా. మొత్తం రాళ్ళు గుట్లెక్కి వెళ్ళాల్సిందే మనం. సో అలా కూడా వెళ్ళొచ్చు అనమాట వాటర్లో, కానీ కొంచెం రిస్క్ ఎందుకు అని చెప్పి ఇక్కడ కొంచెం కన్వీనియంట్గా ఉంది. సో అందువల్ల ఇట్లా వెళ్ళిపోతున్నాం. యాక్చువల్గా ఏంటంటే మనకి మేజర్గా గుర్తుకొచ్చేది తిరుపతి చుట్టుపక్కల, కానీ ఎవరికైనా తిరుపతి చుట్టుపక్కల ఉన్న వాళ్ళకి వాటర్ ఫాల్స్ అనగానే మనకి తలకోన గుర్తుకొస్తుంది. ఎందుకంటే అది ఇప్పుడు చాలా పబ్లిక్ స్పాట్ అయిపోయింది అనమాట, ప్రతి ఒక్కరికి తెలిసిపోయింది తలకోన అనేది. ఇది ఇంకా అంత లైమ్ లైట్లోకి రాలేదు. సో ఇది కానీ ఇంకా 2-3 వాటర్ ఫాల్స్ ఉన్నాయి తిరుపతి దగ్గరలో, అవి ఇంకా అంత లైమ్ లైట్లోకి రాలేదు. సో చాలామందికి తెలియకపోవచ్చు అనమాట. సో అందువల్ల మేము ఇట్లా వీడియోలు చేస్తున్నాం, వ్లాగ్స్ చేస్తున్నాం. సో మీలో ఎవరికైనా కొంతమందికి తెలిసి ఉండొచ్చు, సో తెలియని వాళ్ళు ఉంటారు చూడండి, వాళ్ళ కోసం అయితే వ్లాగ్ చేస్తున్నాం. సో యాక్చువల్గా ఏంటంటే మేము ఈ పాయింట్ ఎండింగ్ అనుకున్నాం, అంటే మాకు ఇంకా వే కనపడలేదు పైకి వెళ్ళేదానికి. సో వేరే వాళ్ళు వస్తుంటే వాళ్ళని అడిగామన్నమాట, ఇంకా పైన ఏమన్నా వాటర్ ఫాల్స్ ఉందంటే ఉంది, చాలా బాగుంటుంది ఇంకా పైన అని చెప్పారు. సో అందువల్ల వెళ్తున్నాం. వాటర్ ఫ్లో కూడా కొంచెం తక్కువ ఉంది, అది నిన్న వాన పడింది కాబట్టి ఈ మాత్రమన్నా ఉంది, లేకపోతే అది కూడా ఉండదు. సో అది మేము ఇంకా పైకి వెళ్దాం. వాళ్ళు అడిగితే 1/2 కిలోమీటర్ లోపల ఉండొచ్చు అన్నారు, అటు ఇటు. సో చూద్దాం, ఇంకా చాలా బాగుందన్నారు పైన. సో అట్లీస్ట్ అది ఎలా ఉందో చూడడానికైనా వెళ్ళాలి కదా, ఇంత దూరం వచ్చినందుకు. సో మొత్తం ఏంటంటే రాళ్ళే ఉన్నాయి, రాళ్ళు, పెద్ద పెద్ద రాళ్ళు, గుట్టలు ఇవే ఉన్నాయి మొత్తం. అండ్ ఇంకొకటి ఏంటంటే మనకి కిందనే మీరు ఎవరైనా ఏమైనా ఫుడ్ తెచ్చుకుని ఇక్కడ తినొచ్చు అనమాట. లేదు మీరు వండుకోవాలనుకుంటే తెచ్చుకునేసినారంటే ఐటమ్స్ మీరు ఇక్కడ వండుకొని తినొచ్చు అనమాట. సో ఒక ఫ్యామిలీ టైం స్పెండ్ చేయొచ్చు, ఫ్రెండ్స్తో స్పెండ్ చేయొచ్చు. సో ఇదేందో ఒక చెట్టు పడిపోయింది, వానకి గాలికి పడిపోయింది అనుకుంటా, ఎప్పుడు పడిందో తెలియదు మనకి. సో పడిపోయింది. మా రెడ్డి అన్న జోలాగా వెళ్ళిపోయాడు, ముందే దూసుకెళ్ళిపోయాడు. సో మేము ముగ్గురం మెల్లగా వెళ్తున్నాం. సో మేము ఎక్కుతుంటే వాటర్ వస్తూనే ఉంది, ఇంకా పైకి వెళ్ళే కొద్దీ వాటర్ ఫ్లో పెరుగుతుంది, సౌండ్ పెరుగుతుంది అనమాట. సో ఇక్కడ నుంచి చూసారు కదా, మాకు ఇక్కడ నుంచి వే ఎట్టుందో తెలియలేదు, అక్కడే మేము కొంచెం కన్ఫ్యూజ్ అయినాం, దారి ఉందా లేదా పైకి అన్నట్టు. సో ఇక్కడ చూస్తే ఇంక అన్ని రాళ్ళే ఉన్నాయి అడ్డంగా, పైకి ఎలా వెళ్ళాలో తెలియదు, ఉందో లేదో తెలియదు అసలు. సో
సో కానీ ఇక్కడైతే ఒక మినీ వాటర్ ఫాల్ అనమాట. సో చూద్దాం ఎలా వెళ్ళాలి. ఎవరన్నా వచ్చాడుకుంటే వాళ్ళని అడగచ్చు. సో అది కథ. సో మేమైతే ఇక్కడ దాకా వచ్చాం అనమాట. ఈడికి వస్తే ఇంకా అడ్డం ఉండిపోయింది, బండ్లు ఉన్నాయి అడ్డం, ఎక్కలేమన్నమాట. ఇదే ఎండింగ్ ఏమో అనుకుంటున్నాం, కానీ ఆ పక్క నుంచి ఇంకో రూట్ లాగా ఉందన్నమాట. సో ఏంటంటే ప్రతిదీ ఎండింగ్ లాగా ఉంది. ఎందువల్ల అంటే అన్ని పెద్ద పెద్ద రాళ్ళు ఉన్నాయి ఎక్కెళ్ళాలా. సో ఏది స్టార్టింగో ఏది ఎండింగో తెలియట్లేదు. సో అదైతే కంప్లీట్ ఎండింగ్ అనమాట, ఇంకా లేదు ఆ పక్క, ఎందుకంటే పెద్ద రాయి ఉంది అడ్డంగా. అండ్ ఈ పక్క నుంచి చూడాలి. సో ఇంక ఈ పక్క వచ్చి చూసినా కూడా ఇక్కడ పెద్ద పెద్ద రాళ్ళు ఉన్నాయి. ఇంక మాకేం దారి కనపడచట్లేదు అనమాట. సో ఇంక మొత్తానికి ఇదే ఎండింగ్ అనుకుంటాను. ఇంక కిందకి వెళ్ళి అక్కడ రైట్ సైడ్లో ఇంకొక మెట్లు ఉన్నాయన్నమాట, అక్కడేముంది ఒకసారి చూద్దాం. సో అక్కడికి చూసేసి మళ్ళీ కిందకి వెళ్దాం రండి. సో నేను స్టార్టింగ్లో చెప్పాను కదండి ఇదే గుడి అని. ఇదే కాకుండా మనకి ఈ గుడి పక్కనే మెట్లు ఉందన్నమాట. సో ఈ మెట్ల ద్వారా పైకి వెళ్తే మనకు ఇంకొక శివుని గుడి వస్తుంది. అక్కడ కూడా ఇంకో దారిలో వచ్చే వాటర్ ఫాల్స్ ఉందంట. సో అక్కడికి వెళ్దాం రండి. సో ఆ గుడి పక్కన ఉన్న మెట్లకి కొద్దిగా దూరం రాగానే మనకి ఇక్కడ నాగాలమ్మ దేవత అంటారు చూడండి, విగ్రహాలు అయితే ఉన్నాయి. అండ్ ఇంక ఇక్కడ చూసుకున్నట్లయితే మనకి ఇక్కడైతే చెప్పాను చూడండి, మనకి పైనే వాటర్ పడుతుందని. సో మనకి ఇక్కడ నుంచి ఫ్లో వస్తే కానీ మనకి వాటర్ ఫాల్స్ మన మీదే పడుతుంది అనమాట. కానీ ప్రజెంట్ వాటర్ లేవు కాబట్టి అయితే పడట్లేదు. అండ్ అక్కడే మనకి ఒక కుంటలాగా కూడా ఉందన్నమాట. సో ఎవరన్నా ఈత కొట్టాలనుకుంటే ఈత కొట్టుకోవచ్చు. యాక్చువల్గా వాటర్ ఉంటే కానీ మన మీదే పడతాయి అనమాట వాటర్. సో ఇప్పుడు లేవు కాబట్టి పడట్లేదు. అండ్ ఇక్కడికి వెళ్తే ఇదే అనమాట గుడి. సో మనమైతే గుడి దగ్గరికి వచ్చేసామన్నమాట. సో ఇక్కడ ఏం రాస్తుందంటే పెద్ద తీర్థం కోన శ్రీ కళ్యాణ వెంకటేశ్వరపురం పార్వతీ సంగమేశ్వర ఆలయం అని రాస్తుందన్నమాట. సో ఈ గుడి పేరు పార్వతీ సంగమేశ్వర ఆలయం. సో గుడి మనం బయట నుంచి చూడగానే చాలా చాలా పాత గుడి అనమాట. సో లోపల గుడి అయితే లాక్ చేసేసారు, మనకు బయట వరకు అయితే వెళ్ళొచ్చు, డోర్ ఓపెన్లో ఉంది. సో వెళ్దాం రండి ఒకసారి. సో మనం గుడి లోపల చేసుకుంటే సో అక్కడైతే మనకు వినాయక స్వామి ఉన్నారు, లోపల శివుడు ఉన్నాడు అనమాట. సో గుడి మనకు బయట నుంచి చూస్తే కన్నా మనకి గుడి కొండ బయట ఉన్నట్టుంది, కానీ ఇక్కడ లోపలికి వచ్చి చూస్తే కొండ లోపలే ఉంది చూడండి గుడి, అదే విగ్రహం. సో చూసారు కదా, మనకి గుడి చూడగానే చాలా చాలా పాతగా ఉంది. సో సరిగ్గా ఎవరు చూడట్లేదు అనమాట, ఇక్కడికి వచ్చి ఎవరు ఉండట్లేదు. సో మీరు కానీ వస్తే ఈ గుడిని ఒకసారి విజిట్ చేయండి. సో చాలా పాత గుడి, ఎప్పుడుదో గుడి ఇదైతే. నేనేం సజెస్ట్ చేస్తానంటే మీరు కానీ ఇక్కడికి వస్తే గుడి పక్కన ఉన్న మెట్లు పట్టుకొని వచ్చేనారంటే ఇక్కడైతే మనకి లాంగ్ నుంచి వాటర్ పడుతుంది అనమాట. సో కొంచెం ఎఫెక్టివ్గా ఉంటుంది, మనకి బాగుంటుంది. సో ఫస్ట్ ఇక్కడికి వచ్చి చూడండి, ఇక్కడికైనా వాటర్ లేకపోతే మళ్ళీ ట్రెక్కింగ్కి వెళ్ళండి. సో ఎందుకంటే మనం ఇక్కడ బాగా ఎంజాయ్ చేయొచ్చు. అక్కడంటే మనకి పైనుంచి పడే వాటర్ ఏం లేదు, అన్ని స్మాల్ స్మాల్ ఫ్లోసే అనమాట. సో మీరు ఒకవేళ మీరు ఇక్కడికైనా వాటర్ లేకపోతే మళ్ళీ అక్కడికి వెళ్ళండి. సో అది నా సజెషన్ అయితే. మరొకసారి తిరుపతి గ్రిల్స్ మీ ముందరికైతే వచ్చేసాడు. ఇవాళ మమ్మల్ని పుత్తూరు మండలంలో ఉన్న దట్టమైన అడవుల్లో మమ్మల్ని అయితే వదిలేశారు. సో ఇవాళ మేము మా కెమెరా బృందం అయితే ఇక్కడ ఉన్నాం. ఇక్కడ మనం కూడా కొనసాగించి ఇక్కడ నుంచి బయటికి వెళ్ళాలో మీ అందరికీ చూపిస్తామన్నమాట. నిన్న నైట్ మేము ఇక్కడే తలకాయ కూర బోటి వండుకొని తిన్నాం. సో అవి ఇక్కడికి ఎలా వచ్చాయంటారా, మేము వస్తూ మటన్ కొట్టు మసాలా అన్న దగ్గర కొట్టించుకొని వచ్చాం. సో ఇప్పుడు ఏంటంటే ఇవి వాన పడడం వల్ల అది చెదిరిపోయింది. సో మీరు ఎప్పుడన్నా ఇక్కడ క్యాంప్ ఫైర్ కానీ ఏమైనా వండుకుంటే కన్నా మీరు మంటను ఆర్పేసి వెళ్ళండి, ఎందుకంటే అడవి అంటుకునే ప్రమాదం అయితే ఉందన్నమాట. ఇక్కడ ఉన్న జలపాతాలు చూస్తుంటే నాకు జలపాతం సాంగ్ గుర్తుకొస్తుంది, కానీ క్లైమాక్స్ని గుర్తుకొచ్చి పాడాలనిపించట్లేదు. ఏంటి నా చేతిలో మొబైల్ ఉందని చూస్తున్నారా? వస్తూ ఇక్కడ నైట్ టైంపాస్ కాకపోతే యూట్యూబ్ చూద్దామని తెచ్చుకున్నాను, కానీ ఇక్కడ ఏంటంటే నెట్వర్క్ లేదు. సో నేనేం చేశానంటే ఇప్పుడు ఈ అడవిలో ఉన్న ఎత్తైన ప్రదేశానికి వచ్చేసాను. సో ఇక్కడికి వచ్చి మనం గన అంటే ఈ మ్యాచ్ బాక్స్ నేను వస్తూ ఇంటి దగ్గర నుంచి తీసుకొచ్చాను. సో ఇలా మనం అంటించామంటే ఈ పొగ గాలిలోకి చేరి ఎవరన్నా వెళ్తుంటే మనకు సిగ్నల్ వస్తుందన్నమాట, వాళ్ళకి సిగ్నల్ వచ్చి సో మనం పొగ మాత్రమే వచ్చేటట్టు జాగ్రత్త తీసుకోవాలి. సో ఈ పొగను చూసిన వాళ్ళు ఎవరన్నా మన దగ్గరకు వచ్చి మనకు హెల్ప్ చేసే ప్రయత్నం అయితే చేయగలరు. సో నేను ఇచ్చిండే సిగ్నల్ చూసి ఒక కార్ అయితే నన్ను కాపాడడానికి వచ్చేసింది. సో నేను ఇంకా కారుకి ఇంటికి వెళ్ళిపోతున్నాను, కార్ డోర్ రావట్లేదు. సో మొత్తానికి ఇదండి మూల కోన వ్లాగ్ అయితే. వ్లాగ్ మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. మీరు ఇక్కడికి రావాలంటే ఈ లొకేషన్ లింక్ డిస్క్రిప్షన్లో ఇస్తాం, మీరు ఆ లింక్ని పట్టుకొని నేరుగా వచ్చండి, ఎటువంటి ఇబ్బంది ఉండదు, మీరు డైరెక్ట్గా అయితే ఇక్కడికి రీచ్ అయిపోతారు. సో ఎప్పుడైనా వాన పడినప్పుడు మీకు రోడ్స్ అటు ఇటు అవ్వచ్చు అనమాట. సో అప్పటికి ఏం ప్రాబ్లం ఉండదు, మీరు రీచ్ అయిపోవచ్చు. సో అది ఈ లొకేషన్ గురించి అయితే.
సో ఒక ఇంపార్టెంట్ నోట్ ఏంటంటే నెక్స్ట్ మంత్ సెప్టెంబర్ 19th కల్లా మన ఛానల్ పెట్టి 1 year అయితే అయిపోతుంది. సో ఇప్పుడు మనం ప్రజెంట్ అయితే 2.6K సబ్స్క్రైబర్స్ అయితే ఉన్నారు. సో ఆ టైం వచ్చే లోపల మనకి 3K సబ్స్క్రైబర్స్ని అయితే క్రాస్ చేయాలని కోరుకుంటున్నాం. సో మీరు ఏం చేయాలంటే దానికి షేర్ ఎక్కువ చేయండి. ఎక్కువ షేర్ చేస్తే సో మనకి సబ్స్క్రైబర్స్ వస్తారు. అలానే మీకు నచ్చితే కన్నా వీడియో లైక్ చేయండి. లైక్ చేయడం వల్ల పుష్ వస్తుందన్నమాట. సో మొత్తానికి డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. తెలుసు కదా, అక్కడ గంట కొడితే ఇక్కడ మన ఏడుకొండల సంఖ్య పడాలా, కొట్టండి. సీ యూ నెక్స్ట్ వీడియో.